Oh my god，到嘅。哦，各位聽眾，邊個嘅聽眾可能落嚟邊啲學見咧？幾個歌手按未記得on air 所冇落掉，到啲 YouTube。好，這禮拜我人未講幾個歌手，幾個歌手是間，啲啲 MP 喺邊來嘅？啲啲 MP 喺邊來嘅？啲啲 MP 喺做咩？Josh 等我，Josh 等我，不等。我聽到了都吱吱吱呢，我們不是啊。OK，嚟，我講啊，這禮拜一號新椒講新椒頭出來，講嘢幾個事，嚟講牛牛。OK，其實哈，我不是要問南西物件誒，你南西無來過，因為我講是，我每看是毋是我看到的是迄個鬼，還是看到大督公佇我房間位。哦，喲，你講下，你講下。OK，就是古早我大概讀三年級時，三年級。三年級時我去 toilet，and then 我嘛。看到啥 reflection 壁位，看到我房間咯。然後我看到一個白影的查某坐伫我的房間位。然後我就奇怪，他怎麼無去想安尼坐過？然後我就看了吼，我嘛轉頭去看我的房間哦，看誒，怎麼有查某坐？然後我看，我看去，哪裡啊？You're scaring me！然後佢有時我看，怎麼房間無人誒？然後我看到呢邊，我看到你查某坐我房間位喎。然後我看來看去，真一擺了，我講你啊袂好勢啊。然後我去我房間位，我就去你查某坐喺一角位，我就用骹去踢去拉拉，你看你用手拉拉佚佗咱。然後看無物件。無物件，了過後時我就驚，了過後我甲我媽講，了我媽就去甲我媽講哦，了我媽講是有可能是大毒公啊，因為我厝樓下邊有大毒公嘛，了過後時我媽就講叫我媽寄迄個金物煙啊，金物煙啊，對，十幾間厝，十幾間厝啊，房間啊，五口聽個了咯，了過後時放迄個金物煙放佇五口位。然後過後時，我嘛，係咪嘅？大都講有查某嘅啊？係咯，我唔知咯是。我都是唔知，你問人唔知。然後過後時，我第二日時就無看到啊。你看到查某你會記講伊可能怎樣嚟講話？伊是坐條啥咱人坐山那種哦，後邊我看到是伊個隻阿妹啦，伊長頭毛咧，伊白衫。伊頭毛長長的是嗎？我看到伊個隻阿妹咧，伊頭毛長長咧，伊穿白衫。你冇看到頭這邊啊？你看到伊後背個隻安尼長長。嚇，就伊後背呢，伊頭前面無。你看到嘅是你房間有開火哦？他仲拆機時拆機10點幾。哦，早起所以日頭貴貴啦。嚇，了看會得清楚，因在間有迄個水嘛、壁嘛，伊 reflect。去我房間嘛，然後我就看到咯，一香香，就是迄個一個空會互我看過我房間嘅伊坐佇遐邊位。哦，你伊坐佇遐邊時，你看到伊後尾，你看到伊是像個平時人坐佇遐邊嘅，還是你看到透明嘅呢？看透過？伊是規無看袂透過，伊是像個只人啊，嚇，規身坐佇遐邊位安尼看咯。有時每男仔看是迄個垃圾物件，甲是毒講。哦，唔知哦。對不起。等我看伊來嘅先。我會 edit 一個幾張嘅先，真係。嚇掉啊！真係咩？我哋放入放喺收 effect。這條，這收 effect 啊，6號。
因為合早我講一半時你房嘅咧，有查某講話嘅。哦，頭前嘅就是冰。啊， Let go 啊！驚哦！佢呢個一個我發打然後棒啫，我個奇怪喎，我過去去邊一坐位哦，佢過去看伊安怎坐，行了行去接看個用卡拉看伊拉了有物件時候，特別你正式看是無看到啦，你到底驚會看到嚇？一轉轉嘅，白在經嘅轉啊，細細轉啊，你是到底轉嘅 reflection 你看到？嚇轉會看到。哦，特別你邊個其實目睭淺白嘅時，佢無看到。無啊，咩我看我啲最看唔到啊嘛，了我邊位頭看我房間時看無，然後我個再看邊位看轉時，我再看到，I mean 伊無走到哦，I mean 我看其實伊個坐伫遐邊位伊無叮當到。哦，啊，我看下正坐擺啦，因為我 confirm 嘛，係咪唔驚嘛？但是你轉有垃圾麼？冇啦，我最白白無垃圾無咩唔驚，但是。阿涵啊，嚇，那我按做咩叫我食？唔係咧，我冇，我還沒來。我就說我冇，還沒來。Maggie Mee 咯 ，Maggie 哦， ，Maggie Mee 係對哦， roast pork 哎呦，好食咯，我要佢哎知道， roast 呦， chicken。哇，迄只，嘿，咪計亂，就走去困呀。加一組麥記米都鹹，咪，OK，講，香哥來啊，香哥是多麼個？咪咕多麼哥多麼個歡迎。 ，Hello，大家好。多麼個是當我買出嘅，我爸買出嘅啊。對80萬。 ，Hello，沒有80萬嗎？對，因為80萬。OK，來，OK，接落去講個別人嘅講，佢睇到看南就木即係來咯，看南西又來那個梅看，講叫乜食面就先。你睇下就個幾個順便講豆嘅咧，我無，即係咧即係咧多麼個隻字，特別冇咩攤來掉。哦，哇，actually 我 because 看關係啊，所以我 story 變食普通爾咯，我 feel 到。你看關係啊，別人冇看關係嘛？你估佢識人，其實看到一下。嚇對，你就這回事看到。我冇咩特別啦，種。等我小掉，我甲你講。OK。好。即啲人邊都看到另外鬼哦，就是在印度。哪鬼？你啦鬼啦，買啦，我房間困兩禮拜也無事，好彩無比。哎呦， billion 鬼，特別我同事甲我講，他們講特別我同事甲我講，伊個故事哦，舊年伊人來。伊樣是住別個 hotel 嘅位嘅，然後伊叫我不到來啊，問多一間，伊講拍死唔買去啊。講話，伊看到咩？伊 actually 伊人有3千人來印度，了伊人伊一人一個房間，了兩個查甫一個查某，所以一個。我係即同事呢嘅隔離介紹我是住上樓，然後另外一個同事隔離那裡是住對面，上一個位咯，意思是講伊住8號9樓，伊就住10號10樓8號，你看到樓頂你看樣啦，對對面啊，對對面咯。然後問題是吼，樣嘅房間呢是地高呢。特擺有嘅講得棒，特擺有嘅，所以我哋嘅同事呢，伊阿妹哦，2點幾3點咪就風險聽到人房隔離那關，隔離那關了，伊就心想，
七暗八暗了啊，個 disturb customer 啊妹啊，然後所以伊無管你咯，然後今日早起是你食 breakfast，伊就甲伊查某誒甲你講，誒，你隔壁房間你有聽到人放格林歌哦，半暝時，伊講無啊格林歌，伊講咱都大地尾誒位，乜哪有人隔壁誒房間乜哪有？แล้วว่ามาไกลก็有可能另外一邊嘅，我講無另外一邊嘅啊，樣嘅門是無關。你是錄棒嘅啊，阿 John。你個學你吹咗佢那個啊？好笑哦！我笑唔得人拿手掛爆咗我哋那個做錯啊！我哋嘅話，我差唔多入面嘅盤出嚟話我哋。我 engineer 好 engineer 嘛，對不對 support 我 show 的人嘛。有講。แล้ว佢後呢嘛講啊，有可能伊聽錯咯，應該2、3點啊，半暝濛濛嘛。แล้ว第二暝時候，嗰時上點聲喎，嗰再來喎，伊 music 啊。特別嗰時上有。嗰時你個人啊，被當初聽到下。無唔是，我係當初當眼嘅。แล้ว是無加你個人啊，大地面嘅廣告。แล้ว第二暝我才聽到咗。伊講夠啦，你到底是最棒嘅歌，然後因為無關了咯，所以他去是你佢個妹查某當初，然後都好一個人那當初問白白食咯，然後伊人個講無聽到，特別問題好，啊你個人那當初到底面嘅好，伊講歌是無聽到啦，特別好阿妹是你，伊講伊半暝聽。看到兩個囡仔到房間佚佗，然後伊人就直接講，哈，แล้ว你我房間講無啦，伊真病咯，伊 continue 困咯，伊成日念經呢，可能就 continue 困啊。你跟人講到多聽啊？你問朋友，我見你困過啊？我到底嗬，我去吹 YouTube 時，我去吹 classical Indian song 啦，我咪吹你 Bollywood 你冇乜驚啦。阿 John，你幾多歲啊？John 係嚟嚇人，冇好咯咯。即係我這樣講幾個事特別做嘢 atmosphere 啊，幾嘛。阿 John，我睇到 send regrets。哦，做咩 email 來啊？你講咪 join，講梗係即係問人會。未啊。叫嚟啊！你自己講嘅嗱 online 冇用。我哋對面間，我哋我三四個啦，七八個八人呀。我教你尋晚嗰個一個。因為我唔知啊無，你每日印度朋友話，印度鬼有人鬼嘅告訴，人相信鬼人可能，應該你嘅朋友有啦，你講你看到。唔知啊，唔會過啊。我咪就係睇你講。係咪驚講過？即係那相信鬼嘅哦。應該是有啊。Of course 啦。應該是有。對頭啊，等佢講過啦，我唔要聽。哎呀，我想食巴辣飯嘅。係咪驚？巴辣飯嘅。伊人嘅paneer 係啲homemade cheese 啊咪講啊，我食個線啊，兩禮拜實在係啦。你想食咩？大家問下咯。哇！我想食福建麵。要隻歌係咪？要隻歌？喂，買要隻歌買。OK，個主題嚇，應該點啊？呀，你買幾個是講講？
无啊，伊有一故事尔，你都讲有听了。哦，咱真正咱讲起啊，咱落掉啊，但是你家己甲我讲嘅。无录着了，然後我啲必嘟嘅時，對，了3個半暝，有聽到人啲半夜聲房間半到頂半舊衣，啊，然後看啲物件，3點4點嘅時咯，我點俾我咧？我是嚟 mini 你只mini啊嘅故事。講，แล้ว我嘛搬新厝咯，當今。แล้ว我係出租部嘅，有一日我人愛洗衫，我人找不到洗衫粉。แล้ว我人就不要緊啦，用 body shampoo 先啦。แล้ว當伊對來嘅時咧，伊問講：洗衫粉喺度？我講我人唔知，你水喺度。แล้ว伊去房間找嘛找不到喎。係哦，แล้ว唔知迄罐洗湯洗衫粉去倒落了喎，到當今也未出來過。然後係咪做你想幾頭睇洗衫粉啊？唔知呢？mini 嘅鬼故事唔知。咱講下，呢個是讓刺激去到一間厝啊，啥物物件，我話啥無爽嘅時候，一種感覺。咱講嘅是8人啊，去到一間厝嘅時感覺就是個在，我記定到我之後，等我吞聲。我只去看厝嘅時候，我嘛特別對起，伊嘅感覺就講，等下，哎呀，冇咩好事啦，你種嘅感覺，然後就買水是買俾你厝啦，咯。嗱，我呢經驗啊，行入厝咧，實在講，哎呀，這冇咩好事。我是有看過啦，阿比冇 feel 過。你看到未？伊你唔見嗬，看袂到誒，阿比係兩粒目睭有火呢。你決定看到咩嘛？佢暫時冇啥空人去看厝啊種誒。了，我媽甲我見就帶我去迄個厝去看。我看了，因為兩間房，我看到一個房，了我看到塗骹。就有兩粒目睭青青，然後我記我媽看我講，你看到卡有兩粒目睭青青看了我，然後媽看我看，冇喎。你幾歲啊？你幾歲？差唔多頭早咯3年級啊，種我是3年級起甲看會到，我哋唔驚。哦。嚇，了我媽講冇啊，媽就講我有呢看到爛了，然後我講。我行去記下，你看了我嘛 Q 了，我講咪去，了我嘛拖我走了。過後時伊教我記唔知講蝦米話了，過後忘得斷了，無去看一間厝。你還是看電視，你個叫驚呢？無，我根本就真趣味，我過去頭市，我去看講佢哋是蝦米物件，我講是鳥厝㗎，還是有鳥佇邊頭尾條，還是蝦米嘛？然後陣過阿毛毛，蝦米個人看無，後邊看到兩個目睭呢。然後去動啊嘛，講別使動，走。你厝別個人會看到？我爸是感覺到，阿比看袂到。哦，伊垃圾掉。嚇，伊感覺到啥無對片啊、零啊嗰種物件咯。我看到我個袂驚喎，阿比有時紅日很到會就才驚誒啦，你看。แล้วลุยสิเจ้าแอคโก้冇聽到แอคโก้ testing 哇แอคโก้啊testing ก็哇奇怪阿 John 你是唔是有人拿你嘅 Skype 哈你嘅 Skype我 Skype 係咪有人 call 我咩冇，你有人 call 你拿 Skype 冇？還是你冇 Skype 冇？我想你聲from 你個頂咧。我邊來啊？我係from 個頂嘅。
冇人就 Skype。是咯，嗬，我就 Skype 嗬 ，someone not coming 嗬。你在笑點咩啊？唔是笑了，是 surprise，因為 WC 有來嘛。哦。等下嗬。我明，有個死人，阿咪，我講有個死人，我愛講，你在裝誒 ，anyway， 誒 ，OK， 冚，我而家講一下冚啊，好。不，OK， 來，如果你三年級去度看到鬼，然後你還是去度常常會看到，還是垃圾掉，你個別嘅經驗咧，你就學堂嘅時有看到咩物件？學堂嘅時啊，學堂是看無，啊比會 feel 到，個會聽到聲。古早我讀做落讀小學，了往體育節過後時，往一堆查某，佮了去一個頭一間嘅大間嘅toilet換衫，了往換衫一半吼，往聽到查某唱歌，了一個唱咧啥，古早咧啥啊，忘不了啊種嗰啲嘅歌，哇！嗰啲嘛，因為toilet無啦。你咪話其實 YouTube 會吹，唔係，然後佢後時往查某個了，換衫一半往停落來，了往問一人一人問講，讓我聽到人唱歌，了個人講有哦，了往咁樣穿我落往嘅衫個了，穿棍了走出去，了佢後時往去班讀冊，了佢後讀冊了一半吼，啥？聽到有人講，有人哈，然後老師因為我班都好是佇我在間位，然後老師本就才驚，那過後時伊就奇怪，怕人講誒，了過後伊嘛去吹看咯，看到了有一聲，然後原來是佇廁所位，邊廁所無人誒，哈，往誒那邊班誒邊仔誒廁所那邊位，然後過後時去看無人佇那邊誒。一個老師今日未好寫啊，佢甲校長講哦，然後個老師有一日我親身去甲校長講，我其實冇聽到人唱歌，安尼款嘅物件佇廁所位嘅，然後校長是暫時一般今日就啥未好寫啊，有發生款嘅事嘛，因為從來是無發生過，然後一個老師去叫咧啥師傅啊。咪來念經嘅款咯，啊過後時個有發生哦，是講唔是得常發生啊，個一擺發生嘅款咯，奇奇怪怪物件咯。你聽，特別有可能是人放嘅哦，人啥放無，因為往聽是啲往廁所正這間嘛。了往佇頭間大個間誒，了往聽到是佇我後尾毋知尾第幾間誒，伊那邊位聲放過來誒，了個無啥大聲，伊毋是快，伊是慢慢那種啥書本，差唔多那款，你聽到啥魔鬼唱你聽到迄種嘅歌，你魔鬼用咁唱起來。一個又往個了走出去哦，個了查某驚。頂當時我講過隻我個誒，到底 MBA 是一百有安尼款嘅經驗過哦，伊個房間睡房間啦，還有兩個人困進房間，然後伊隔壁個一個查某困。伊個查某嘅房間咧，伊就早起時，我個人是讓嗰啲查某走過來，我個房間早起時講咩，一直去啊房間看講，昨暝我未困，你往規暝，伊講
伊風扇啊，伊 ceiling fan 啊，伊是開 ceiling fan 嘅後，伊就聽到 music，然後咧，他如果老國仔 music 嚟咯，然後伊就講誒，安尼奇怪誒，伊就冚風扇咧，就彈安尼電嘅聲啫，安尼電嘅聲，然後伊就開掉啊，即係開風扇，個在 music 出冚風扇，個在啲電嘅聲，誒。伊就驚啊！伊講我覺咁晚開迄個電嘅聲，但係唔係聽嘅 music 嘅咋？你講嘅嗬，聽 music 咪是較好聽嗬。那時伊開電嘅聲，那時伊大兵攞嚟叫咗證明層咯。有時嗰一時走嚟教我個人講咯，講嘅是嗰一陣咧時我個度去聽樣嘅甲伊嘅即個豬豬講。講哦，即係伊出租樣叫姑姑，伊出租到走嚟教我個人講，伊講人一啲物件誒，伊講攞我擺去樓頂嘅了誒，伊厝真正大間嘅啦，咧伊所以厝咧一啲係是個頂面嘅人無上出租嘅啦，所以是講伊擺去樓頂嘅了無啊，那時我個咪是每講關係咧music 樣嘅別房咯。伊講下頂頭隔壁房嘅位嗬，伊有一個圖嘅後尾有一個梅嘅，伊查某嘅房間講聽到 music 嘅，伊圖後尾有一個梅，伊講伊梅後尾係咧老國仔嘅喇叭咧 record 咧哈，伊講後尾有係一個，所以人聽講唔知是係邊來咯，係聲房咧，會驚啊，嚟過。我麻雀跟聽咧，掛所以我聽關事啊，冇驚。我那時阿妹聽到 music 呀，actually 昨晚我都冇驚，我那昨晚我聽到咧，鏗彈嘅時候，我講看邊條無人，看無人嗰陣。哦。一段咧，我都唔係聽過咩聲嘅得出。攞得出咩？嚇！我係當第一件是聽到迄個 bat 啦，伊個 bat 真大隻嘅喎。啪啦咧！咦，伏安尼看。哦。然後有一隻迄隻死人 bat 啦，伊去追查某，然後伊個查某話講。講嚇。然後我就起來咯，做咩事？有查某講嘅，看無到人哦，通啊！哎呦，特別我知是別個查某講啊。有我嗱到入頭嚟啊！有可以，最 best friend 嚟啊！到嘅，頭，唔是我係 best friend。call 到啲 ，hello 到入頭，唔會。話คุณ車人可以先，แล้วก็把下面嘅鬼告訴別人，最個就對鬼告訴講。冇，當然未得請你先教嘅嚟講嘅，講嚇嚟，我多麼個？嚇！我嗰陣講係你 before 我搬厝係你 haunted house 時啊。嚇！我係你厝嗬，有一擺嘅時我會記。但你 remind 我先，你 haunted house 講對面看到呀？還是你厝家己厝？冇啦，我係己厝。人講我係你一個厝嘅地方加陰嗬，所以意思係你鬼嘅出入嘅哦，落口可能啊，就係鬼入出嚟落口。嚇！家姐阿龍，阿龍困起未？困啊！阿妹，阿龍出你咪知咯，出入落口。成個都住啊，成個都同你房間啊。唔係亂啊！阿妹要住。你有冇亂？嚟，行嚟講。阿 John 阿叔掉。咁我過嚟講。係咪識講阿妹？講。
有一擺是我會記我差唔多中學嘅時，我12歲學當房間嘛，了我招我嘅表兄妹攞嚟嚟甲我白白大咯，白白佚佗下嘛，了頭一暝我甲咱白白困上一個房間嘅，頭一暝困嘅時個 OK 個，了第二暝困嘅時咧，我聽到人叫我表兄妹嘅名，這是到你厝啊，你姑厝啊？哈，我喺一間厝哦，แล้ว我聽到伊個迄個聲叫嘅時咧，伊成佇我耳仔邊啊喊叫呢，แล้ว叫你表兄妹聲，叫你表兄妹名，哈，伊叫伊慢慢嘛，我表兄妹名慢慢，แล้ว伊叫伊哦，แล้ว伊成個細細聲，伊成個 whisper 喊到就伊叫查甫聲，伊差唔多，I think 是查甫嚟嗬，but 個無安尼，無講就搖啦，哈對。你是聲喊弟弟叫伊哦，叫啊！我頭嘅時我聽啊，像吉利。我上嗰時我係表兄妹，家己叫家己，你知哦。我起來頭看伊無啊，伊困啊嘛，所以我本無插伊哦。伊又賣喊啊！是你講嘅事啊？第三暝嘅時，哈，差唔多喊咯。咁我第三暝嘅時嗬。伊叫住大聲啦，你知啊？大馬家，伊成個伊頭 whisper 啊，伊就來住大聲啊，直叫 repeat 下，你知啊？我未困咯，我驚，你知啊？然後第四次時，我表兄妹對啊，所以 I thought 哦，對啊 OK 啊，我使困啦。哈，特別第四暝困嘅時咧，我聽到伊叫我名嘅時咧。然後伊一擺伊佇我耳仔邊啊叫甲只清楚，你知我聽到。你叫啊！我嗰時教我媽白白困嘅，然後伊叫啊，就叫大聲啊，就叫響喊咋。我教伊媽講有人叫我。然後我媽驚啊，我成日講啊，唔知點解起來俾人講。你係幾歲 ？I think 我中學 ，I think。哦，大漢咧。我講大漢咧。哦，唔，你是唔是成講你16歲？你嘛講咪40講完，你冇啦。冇。我嘛知咧，我係 condition 呢知咧。哦。俾人講啊，伊就講，冇事，伊講冇事啦，人個白白困啊。然後困到對哦，然後 the following day 是阿妹是。嗰是上啱嘅 situation，然後伊就叫響，哇叫甲成個，伊叫甲成個要來 murder 我喊你知，叫甲只響我喊咯，我規暝是喊我未困，我甲伊嘛講，伊叫我伊催我甲伊嘛講伊要帶我去啊，我直喊，然後後尾是我嘛別得喊咯，我嘛講咯，我嘛講你人喊伊數弟弟安寬，咪差亂了。然後講啊，然後佢又掂起啊咯，無啊就 whisper 咯。哦，你把話仔就走去啊。然後就聽驚者，然後佢又是我媽。你聽到是一個聲啦。對，像一個聲嚟。然後第二次是我媽去問阿公咯。你阿公講，喺你物件是對我表兄妹嚟。哦。然後伊來冇走。伊來啊，伊 trap 掉一邊啊，然後晚仔我表兄妹對啊，意思叫我嘅事咯。哦。然後佢又唔知啦，伊阿公經嘅人來啊，唔知做下面啊，講來亂吹啊。咯，對。哦，有驚哦 ！Oh my god！ 我驚啊！我同你講，我好幾暝，我唔敢困啊。哦，你把酒開掉，冇聽到，還是你冚把酒個聽到？我今日準備困嘅時就實叫了。你但是醒起來時就冇聽到啦。伊有叫咯，我就是開把酒時，伊個直直叫哦。特別我看來看去，我看無人誒，然後我本無 feel 到講無管長咗咋。我直直聽到伊直直叫呢。聽到聲嘅啦，一聽到正邊到邊係啊喂，還是我唔知哦，阿 John 啊，計 surround 呢 ？surround sound 啊，哦 5.1 啊。Dolby surround 啦，哦。咯。有驚哦，嘿這裡我鳥啊，南西來啊喎，歡迎南西。大家好。南西好了啊，都。南西破病啊？
我是 OK 了诶，是講我條俾一個姑娘嘛，我未哦，你得呗。我條 influenza A。哦，哇，加油加油 H1N1。H1N1 啊，這啊 bird flu 啊。唔是啦，flu 啦，influenza 啦，我那咪是佢先顧聽啊。有些小人可能早幾日子。哦。當佢 OK 啦。當佢 OK 啊，真攞住 OK 啊，發燒退了就 OK 啊啦。嚇，發燒啲做係只坎坷嘅。如果發燒啊39。你咬哦，有老細有咬哦。哦，冇哦。H1N1 微寒。OK 啦，不如是講，喺面了咯，一個股咯，9個拜計攞住咯。哦，你出嚟安怎啊？出嚟我請 mask 咯，了日日啦，別使攞粒盤棚徑，我愛另外一個棚徑咯，別使白上一個棚徑咯。嚇。你見咩起來是啊？嚟我這裡新椒啊，咪做鵝鳥啊，會唔會嚕？咁冇貴嘅咩啊 Hello 男仔。Hello。我本來我是阿妹看唔知你會看到無啦？因為我其實真崇拜你，因為我聽你哎呦，快死咯！因為我聽你直接告訴你講嘅物件，嗰啲真刺激嘅。แล้ว我冇มี去學啊，我家己我冇มี去下邊了。我冇มี去看啦。燒酸啦冇。OK， 無是愛妹看，因為我唔知是我看到老三件，是看到大獨講，因為我佇廁所位倒落時，我看到有一個查某進我嘅房間，然後伊是穿白衫，黑頭毛長長，然後看袂到伊面，因為伊阿妹上條我嘅樹，然後我看到壁看到伊，然後我看，冇查某嘅啦，冇查某嘅。冇查某。哦，安尼就是看到垃圾件咯，香港。是咯。哦。冇查某嘅，都講是，伊是愛的是突破，嗰是見老人咯。哦，老人。見那本唔知你那有本啦。我一個朋友啦，是老人啊。啦，大粒頭講，大都講有囡仔。囡仔冇啊。我一個朋友看到嚇，就是伊看到講貴，啥是只阿伯呢？伊個青毛嚇，青毛白貴嘅。你是想問啦，可能你有陣時是跳過了白跳伊是看哦。你看到嘅是無啥咧清楚啦，朋友就是水地路，你知咱水地路後到啲當中半啊位會變起，咱把路甲行起到一個位嘅時候，伊個即 reservoir， 伊咪是有一條 pipe 落來上面，然後你現時特別按倒手現下呢，係一隻 L shape 呢，下邊嘅是，因為下邊有攞粒到了把度定到時，你係有一張那邊，你是到底係把度嘅，嗰陣看到枯掉啥貴阿伯安尼枯掉下邊貴咧，伊嘛講講是大度講，我只驚特別按佢下邊，因為都是大度講，我冇驚我看到。大度講是好嘅咩？驚咩？我咩都看到，我冇看到 Jesus 咁嘛驚。你唔要驚咩？小紅一問你動就出來 Jesus 是咩？你看到不是嚇掉啫？哎呦，我就我冇錯，我看到關西音樂都聽佢鋪咗啦，我咪準。大度講有幾多款嘅啦？有大咧都是歹，有大咧都是。我大度講夠歹啊！not 歹啊，只惡啊。哦，惡誒，哈。大度講有幾多？大度putih，大度hijau，大度hitam嘅。啊，對，但係是惡誒，咩啦？我唔記得咯。我對這條想解。唔是斜咩？惡嘅是斜。哦，大度hijau啊。斜邊。唔知啦，我知是垃圾嘅是硬嘅惡啦。啊，係啦，我試咗第三回呢個就是硬嘅。我知是硬加硬是圓嘅嚇。
嗰陣時學嘅，車都 OK 啦。但係啲有 authority 紅嘅都是 usually 伊人強，可是人咧都是伊人免伊人為伊人古早活嘅時，伊人死嘅時，伊人是那即溫度，即係未有講嘅溫度是唔是？係冇講係冇先。溫度先。成個 you grudge 啊，所以就係溫度咯。伊死啊無平安，你看可能睇死嘅什麼啊，黃死嘅嗰啲紅。你特別咱看到成個咱看到紅衫，咪是有可能即是伊個 indicator 講伊是100款嘅鬼嘅，無得到講是隻青紅嘅衫就。因為我在講人死後，若是講可能睇死亡死樣去打嘅死樣時候樣青紅衫咯。又可以報仇哦，有一個 case 嘛，有一個囡仔伊毋是互人睇死啊，然後伊會厝誒人改成紅衫啊。你特別你若是你愛你誒親人，你愛伊好過嘛？是毋是？你莫伊對來找，你莫伊對來報仇嘛？把你互人想，把你互人睇死嘛？伊厝人就是。安尼款做嘛，毋是逐人厝誒人愛伊好過嘛，因為囡仔死就慘咯，真係囡仔。是啦，我知，特別你囡仔死啊，就安尼慘啦。如果再叫伊對來報仇嘛，佫較慘。是伊無對來是佇，但是伊無通報着手，有可能伊一頭安尼應關掉佇換掉咯，你看。你就感覺到你 hold 掉你 grudge 嚟看咯，真係是對你報仇回來後，一改起來看咯，伊會喺笑。是啊，即你 case 頂隻阿龍有問佢話啦，阿妹講過會記無嘛？南西，你是短時嘅，是唔是邊一個 case 嚟嘅？邊一個 case 嚟嘛？頂隻阿正啊。有本邊看 post 過梅話人嘛，嗱喺見見到時家戰則慘嘅嗰啲哦。是啦，講真啦，是我嘅查甫囝安尼款嘛，我本可能我係款做嗰隻哦。係啦，是我家己嘅查甫囝嚇，我看啲得八啲，我講 OK 啦，做咩安款做？見仔去無好過，是我即係查甫囝是我生嘅啦。對，我會做咧。對，成個電腦是啦，我會叫我教英國中講掉講，你就係講唔知。講我媽可能搶伊個 bag 嘅時啊，拔到落頭殼邊度去，還是伊做，你唔知成日做你真正 aggressive 去就，我成日話會滾去，可能就，我平時我冇做物件哈，我 feel 到我會成日起小氣，可能咯。起小氣是唔是？你成日 protective 啊，你 instinct 啊，你會成日 protect 你出來人嘅時候，你會成日做出隻節目上。Not necessary 迄個人來關心愛呢，是人壞人做，壞人愛。是啦，特別就是壞人係決定。Because 人成個人關心嘅是 actually 壞人嘅做幾個好反應嘅，即係我咪講啦。你咪講咪得，你咪講啊，講啊，佢咪講，入面時候啊。之類就是無好嘅。變時 ，OK， 變時迄個。變時係咩？唔是我咪講，我咪講，而家之類就是無好嘅事嚟。好，你無好事，你咪講嘅人去做。OK， 你人有成個講 ，OK， 所以最近啊，你我再頂一禮拜，做咩事我 cancel 我 recording 去。喂，就是因為 Bruce 媽過身，Bruce 媽一拜我 set 我 recording 唔知是拜一拜二我 set 啦嗬，然後拜四拜五嚇，拜四早起伊媽就過身，特別我在伊老人啦94、95歲啦，然後我在伊去落群厝一堆啊，伊是成個單調可以 comfortable 看人啦，然後。我唔知講幾時發生嘛，所以我就咪是就 recording 個 schedule， 晚咧就過線咯，所以我唔知講我 funeral 是幾時會係咪，所以我都唔知。
伊其實要安排，所以我就改 cancel 去咯。我 instead of like 等咧是 in case 是隻 weekend 嚟講咧，我就出國鋪。But anyway， 我講咧嚇，你人有住人啦，這邊啦，有感覺想講去人出山，還是你想到講要去人出山，還是住出來人有人死，是你拉薩掉啥都冇驚驚喲。冇啊，我冇人看。住人拉薩驚驚。但我想的是別人的啦，頂到細漢的時啊，那是講有人對面嘅對面，往是對面出來有人死還是咩？我係實驚驚啊，你知道？所以我暗暝我未困嘅啊，我聽到人念經啊，西講念經，嗰陣時我未困嘅。然後特別就是出來人嘅時候，細漢的時我就冇驚咯，想講我細漢個5歲6歲時，我媽過身的時候，我就冇驚。特別當今嘅大人啊，大漢咧想出來人嘅時候，實冇想講驚，變咗成就 logistic sadness 有啦，想有想激心特別冇講成個要驚可能。我覺得冇驚，所以我是人咧，我係人咧，我想覺得人唔是驚。冇啦，冇講驚啦，特別冇暑假去咯，冇暑假去啦。是啦，冇講人暑假，絕對冇人暑假啦。是講我是垃圾掉講，家己就是出來人嘅時候，你別想講，你冇去想掉講，哎喲驚啊冇驚，頂到時我細漢時我會喎，我細漢時我未驚啊，未驚。喲，我細漢時我驚喎，我唔知是我是聽，特別是即對我較就是我你不好你在人排除一條路係嗬，就是講有人搭病，因為是聽到伊個即個啥西講啊、念經啊，嚇，然後你是聽到伊係一種嘅獨獨起來，然後嚟聲是啊，你不然啥？我聽到那個聲我就驚咯，當然想到唔驚。你有冇關係？所以你唔是我自己搞。驚自己個病。嚇？你驚到自己個病？即係冇咩驚，即係冇咩驚咯，有你個驚。啊，我聽人笑呢個驚。哎呀，其實講笑嘅嘛，你哎我係笑你嘅。你有笑啊？阿John阿John，我阿公。有豆嘅有笑。阿John。啊。我阿公過身時，伊咪是喺掛茶啲嘅面證辦咯。啊。頭整。啊，有沒有？大廳，大廳嚇對。แล้ว我冇驚，我冇9歲10歲，你看呢，我都冇驚，特別伊牧師啊，牧師來，牧師來時，伊人行，直列連呢，都一掛草嘅，一掛草邊了，伊人嘅家裡本有停嘅啊，嚇？清嘅咩？落清。哦，叮你嚇。แล้ว伊人啲念經啊，伊念經用伊真正嘅聲。哦。你看我聽見，你看呢我做我驚。哦，特別。驚伊掛草。OK。所以你喺你上面教啊，一個牧師一個念嚟經嘅。喺你是我係教嘅啊。我係阿公伊無入紅教，伊無入紅教呢？了這個是，我想伊是頭一次哦。特別我想問是拜佛嘅哦。係啦，你講嘅你想嘅應該是成個係Buddhist。我就只是會上來啊，會上。嚇。位嘅步係啥物來？穿位嘅步嘅。有可能有你是頭一次乜啊？我唔得掉。แล้ว伊個曼呢哦，伊個 beat 啫，伊個按照講成個 rosary 呢。哦，念珠，伊個半劍念珠。嗱，你看你試下，你看你試。無，伊無咁樣亂。嗱啲答，嚇，特別，嚇。那個你看教咯，看的包嚟是 back 嘅時，你會聽到伊人嘅。你是佛教嚇。念經嘅。書啦是會上啦，你是嚇會上啦嚇，會上。แล้ว伊人行啲顏色行一列，
伊食伊个观察，伊食伊个观察，食啲观察。然後聽下個人亂一句，然後真正奇怪啊！因為外邊啊本來都頂人去佚佗麻雀啊，啲北橋亂看真正流抓啊，所以學你囡仔你袂明白啊，這裡是歡喜啊，是有趣的物件，你成個袂明白那看。對，應該對迄個另外一個世界嘅人是歡喜嘅，伊樣是白啲嘅，你知哦？啊，伊樣是歡喜嘅，對往正講。伊成是對厝啦，你看嘛曉對。伊樣加一個 member 了。哦，你貴心了時，你就袂激心，你就袂情啊，你就袂激心，冇笑考，袂有出半行了，袂坎坷了啦。我對另外一邊嘅世界嘅人嚟講是好事，應該一個 member。誒，等陣自己小英好啊，哆來咪來啊未？嚟啊！我物件 set 得了。哦 ，OK， 各位單問啲梗係 set 得了。哦，你叫我看是關係你嚇？冇啦，我淡仔紅飲時候我去 search 拿到講邊啊。哦，除咗啊？唔知是唔是你講嘅？你看嘅啊？了南西你講咩南西？特別是你講驚啦吼，唔是驚之類哦，我就係驚去到路就。紅光標啊，嗰時 church 啊，人嘅袋率㗎了。我唔知最尾我真正驚嘅，老細。我去廁所，我再我去袋率嗰啲咯，特，冇咧我就叫啦講，我就驚啊，我唔知紅光標嗰時嘢啊，我喺度叫啦 church 啊。伊樣是走去那邊逃避嘅時候。我唔知，我就是去我有 phobia 嘅。哦，你頂到時唔該打邊看過咩物件？冇啊，特別我就是迄個 feeling 咯，我真驚咯，所以我特登我是啲出去哦，我等我揸住人去，我去啊，對啦。哦，我唔家己走去。我家己走去，哦，冇辦法，巴多天下面是冇可，等 service 了吼，揸住人去，到咧是走去。我頂到嘅時，我係至少我高等是到啲中路啊，你興義嘅學堂啊，嗰邊咪是至少我是到邊咯，一嘅站板就是到啲學堂嘅樓卡㗎啦，嗱學生用係正站板咯，所以我們就冇驚，你嗰邊啊驚，你一打波係站板啊，冇疼啊，你知哦，一打波係。十波係真文上嘅時刻，我一時十波係食我個合併，打波係食我後背邊嘅。所以你行接嘅時候，伊講你到你正手柄成十波係就係勁，你一個接簽就波係打波係就係勁。我只係打波就係勁啊！嗱時講伊部開便開啊，我就驚我唔敢去嘅。然後嗱時講伊開又開咧，伊本是陰嘅可能。然後有一檔嘅時候，合併因為。我人誒，若是講你高等誒禮拜每有 service 有啥物事伊是開掉誒嘛？誒，啥物人每才接來誒嘛？你接來有當時迄個 homeless 嘅人啊，還是像小人啊，有咧獨腳落邊行啦，什麼頭冇等等，睇下，因為走去到啲迄財經位啊，用啲財經嘅是洗面啊，啥物誒嘛？你咪見下自己看到啦，哇，驚死嘛！我錯到，我死痕個都知哦。有冇真正驚？我去站辦，我真正驚，我就是講我破單就是嚟看咯。表啱嘅幫，啱嘅財經我都冇乜乜去啦，啱㗎。特別咯，在咧南西應該在嘛？咧有當時咧阿媽是咧活動啊。有只隻，有當時往誒咧 youth group 樣去參嗰咧活動誒為嗰咧名講到啲斜水路嗰邊嘅啊，有冇一個活誒火學會係什麼嘢？到啲我嗰咧到啲安順路是啲咩路呀？哦，安順路呀嚇，所以伊去嗰邊講大班人有 visa 啲時，到啲嗰邊頭前嘅啊。出鏡喺啲叫咩？
咩花車 CRC 對面下 CRC 對面下邊是有一間嘅活嘅係咩啊？伊樣都去下邊為即係讓做，比較上是紅教嘛，特別我老參成個講去學別人嘅教，可能物件是，因為去啊翕小影到啲迄個伊個活動嘅咯，伊是成間坐到聽經講 lecture 啦，誒就啲下邊咧樣一個 youth group 嘛翕小影咯，走去樓頂為個即頭前咧翕伊 document 樣就在坐到，誒是對來是看到伊個寫小影出來是看到伊後尾有一個啥？幫透明嘅就冇啊，就冇啊 feel， 就到啲會。特別哦，活動有安尼款嘅物件嘅呢？有，就是講好多我人嘅 judge 咪是有，伊人成個伊唔是成個講哈魯嘅鬼啊，一種嘅鬼，伊是成個無位去啊，是伊 feel 到伊真正平安到啲平啊。我看 possible 嘅有本有可能伊啲迄邊受教啊，係咪？伊無驚誒，伊是成個伊是到啲平嘅咯。伊是啲迄邊修煉嘅啦。阿龍困嘅嘢。阿龍佢就是困嘅啦。啊，袂過種數。阿龍特別困嘅，阿龍就特較正你是一個 topic 一下，佢一是困嘅咋。我知，你見到我當地產嘅，地產特別是個困。我會當地產你，所以我冇法度。OK。你聽住人確確你咪打後啲。啊，你那是有人確確打咩？啲點別啊？即係啲點別。不，阿龍把啲你講愛係咪特別是我擺咗第四期，所以你咪未困咯。哎呦，哎，他會處嘅啊？冇阿龍嘅處嘅。哦，阿龍嘅處嘅走袂？我處我未走過。你會在韓國嘅是邊樣嘅？誒，我感覺上是一對我嚟韓國嘅咯，我唔知做事。哦，迄個查某囡仔嚇。哦。我記錄我講你啦，三成個要對。你好了，我做 passport 嚟嘅。我唔知做事，我感覺你要對我嚟嘅。你咩 passport 咧？這裡。passport 咧，我想到了有一擺啊，我係姨，我這邊Australia嘅姨啊，伊幫到我嘅講啊，去甲伊講啊，我愛來找你，但係我無 passport。哦，對幾好 passport。我係燒 passport 給伊。哈，對。就是我人燒了 passport 給伊啊，伊就講我看到你真歡喜，了你啲澳洲真好，蝦米，了 maybe 伊是少年我會講啊，會安尼款做啦，但係真係有買到嘅啊，真係是有 passport 嘅啊。passport 嚟。啊。個 iPad 個當 game 好啲啊。我試過。呢次我頂年試我爸咧 iPad。哦。情景嘅事。哦。你計 FaceTime？計 FaceTime 咯？冇 call 啊個。你講伊頂住是伊過新咧是你度看到伊幾日到咧是貴咧是慢慢講棒去啊，你還是去到冇？咋幾日個有忘掉伊啦，特別我知迄個是我家己。唔是成日學你報棒係咁看。唔是，是我係 dream 嚟啦，唔記得你。你忘掉是成日落平時啦，肯定是嚇。平時嚇咯。冇交代冇乜物件，我成日諗。你諗乜都佢交代。咱旁邊嗬，咱旁邊特登有老實講，嗰人旁邊是，咱啲旁邊是摘掉咱旁邊嘅。有當時會知。有當時知。我是10刀嚇，9刀半我是知嘅咗。我冇，你行到到韓本上，我哋唔捌佢講旁邊要起來嗬，石家在家己啲旁邊嘅喎。嗰陣時，哈利貴嚟告訴我，90%咧嗬。阿老妹有咩旁邊係咩數啊？旁邊。做棒。旁邊你冇聽過咩？旁邊。旁邊唔是做棒嘅意思，旁邊是。唔是，旁邊是夢遊。唔是。
旁邊是你做房嘅點先啊？你在家己啲房裏邊，係了，你會走未出，有一種 sleep paralysis 是唔是？我前幾日我都是旁邊咯，我就是講我係我人咧，我係精神啊，我在人嘅就我就講家己啲做得明嘅就，我就講家己啲困掉嘅就，特別我就講家己啲困，我就講家己啲一間房間裏邊，嗰啲房間外口直直流水咗，係啦，一直流水，係咯，我可唔可以去長 A？一個直直流水，你就直直放出來。係咯，對，我就是我個愛自己就係咁樣，我就講一水直直愛流愛抓出來咧就，唔知做咩事咗，係咯，咁樣我佢哋人。一叮當咧啊！我猜嘅是我咪去幫助。但係講你是房裏邊，你在，但係你個走出來是種啊。咱來講嘅 definition of 含面嘅啦，含面嘅話是成個講做房咧是無驚，含面咧是成個 nightmare 是含面啫。我做含面 nightmare 嘛，含面是做，我是講我仔都講係做惡房啦，做惡房，整個唔是跟含面冇關係。你做派吧，你猜起來你講嚇，就係我房度真奇怪嘅，就換有種對話嚇，你揸幾年嘢都你遲幾你驚，特別後面是一種，你啲房裏邊了，你個背出來咗，你個再講你愛離開，你trap咗，你個背出來，你個再講 this is a dream，你個再嘅咗。我就是特登安尼覺得。你就講我有興趣嘅 topic 係。房真嘢嗬，真係奇怪。咱講房係知道 ，OK 哦，我第四個 topic 啦，係佢知第四個 topic。有啲第四個 topic 可以講。啊，對，阿龍第四個 topic。就 risky 嘅第四個 topic 一頭冇嚟。冇阿 John 一時講房咗即係處個性嘅人，是唔是？冇啦，我是講，你是講咩含面嘅事啊？我是含面，我是真驚，就是惡房，就是叫含面咧，話。成個我媽講，係你有當時係你出來人講，問啲笑，小笑，阿妹是含面。唔是笑，含面唔是困是講話咩？伊唔是笑，伊是成個你而家個嘴哦，對人含面。你困嘅時講話，就是因為你。家己啲做房嘅咯，如果再講家己啲做房，但係你個別啲咩房會走到邊出嚟咯？我現在是比較困難嘅嘛，所以現在係啲行業家己，已經走咯，我哋零啊，對阿 John，with 講事實啦，我係father教我阿公嗰時候姑啦。我是500萬個人攞 can 咯。哦。也是500萬個。我係 father for almost 17 years 了。500萬個。我媽我冇辦過咯。嗰時死無辜嘅事嚟咯。我辦到我媽，而且嗰時我啲妹妹嘛，係咯，我辦到家己啲厝裏邊啲行來行去咗，係咯，直直有人叫我咯。係咯，我行去，而且嗰時我喺厝古邊個呢嘅啲妹妹嘅厝。我地方佢啲我佢行啱啦，看到我媽坐啲樓卡誒長長嘅一個 bench 位，咁我 at 超咗，係啦，我就請起來嘅。係啦，攞住人有人可能幫，成日講你正還是假，唔是講正假啦，即是有你有相信啊，無相信本好嚇，你是感覺到是一成啊。一嚟看你，還是安怎呢？安怎樣？我第明顯你知道是我媽，我 sorry 我mother 貴姓，即係地區節咗。我辦做古證。2014年，特別2014年，應該是頭切咯。我唔知是辦嘅就正啦。我感覺到我規間房間是烏嘅貴，係咯，我啲頭眼會看到一個真大嘅日頭咗。哦。係咯，日頭頭即有一個人徛掉嘅。哦，我感覺是我媽嚟看我咯。乜？我就是辦嘅多啲嘅，因為之前嘅就更加解釋咯 video。即係後應該點嘅有解釋嗎？應該點解咧？其實本是用 scientific， 我明白，特別 scientific 嘅 foundation 啊 ，scientific 本是
一種嘅 analysis 嘅嘛，你本是一種嘅 theory 嚟對唔對？就係講人會大漢，你人會大漢，人未必安尼細隻，大家安尼大漢啊，伊本身已經是一個 magic 嗰就對我嚟講。因為我唔係冇關係嘅之類，我但晚我講，但晚較早時我講內特別我被落係咩嚇？忙㗎咩啊？就定住特別是人講。我未記啊，邊啊人講邊啊時我講到。幫曬。唔是啦，個幫曬咩？講句白刀啊，幫曬。講白刀冇到時候。我唔會。係啦，照啦，咪講句情刀啊。係講落刀呢 ？OK 啊，豬腳多粒頭嚇。人講忙啊，做工嘅 all these things 啊。有真係最好看你知冇？假使有假如人講話，it means certain things，假使有學。假使有可能人食物件，都面係咪定 ？OK，嗰時我出嚟我忙幾多單啊？但是假如食物件咧，就是你嘅 health 有問題啦。有假使假如講話咧，usually 就是排行頭。要死得啦！假使無講咩話題？你望到，了看到你無甲你講話 ，just acknowledge 你 then OK。假使有假如講話咧，就是排行頭。哦，伊是要叫你起來哦？無 ，not necessary。伊無好事會來啊？排行頭 ，it can mean that 你 bad luck 哦。哦 ，OK，maybe 衰啊，運鏡可能。運鏡哦 ，all these things 啦。just what definition 就是排行頭。攞嚟記我講句話講對嚟啊。叫，因為劉鼎隨話，我困，以前唔知幾時 Christmas 時嘅可能啊。樂講個 Christmas。然後當晚伊講要佢講話就是排坑啦，我想講，死要少少教我講話，特別冇，伊冇教我講話。你問咪先緊撞㗎了，假使伊人過身特別 is within 伊人49日。Or if within certain morning period, then it's okay. 大家如即個人過身了，幾廿十年了5年6年 ，then after that suddenly 放了假如講話就是排行頭。我想到了，伊冇甲我講，我計講。假使人把你過身，了你忘掉，了假如講話 ，OK，that is okay。我講看我講嘅，只要去做嘅嘛，房間我記特別我是你成日講伊報網嚟嗰啲講話，我實是我講哈，我講即刻我講我係借伊捌去看網嘅啊。แล้วอีกที來你看我講調住話橋呀，伊曉怎好啊？一隻好聊嘅咋，一隻個可能幫掉咋，伊那是可能幫掉啊，伊無相那麼佢靠那無相嘅人啊輪流幫啊，有陣時是伊嘅死嘅 anniversary， 有陣時伊生日，然後有陣時是伊嘅等人生日，佢我都唔會記，本來伊生日其實，但係可能係 cousins 幫掉嘅咋。แล้วยังตัวพัฒนาอะไรมือมาเนาะอีสิมือวันมานะ即阿公佢係我綁掉係咪知啊？佢即係either伊生日，還是伊死嘅記，還是伊等人嘅生日，然後伊真厲害嘅，好特別唔是上隻人綁嘅，好唔上人咧，我自己人。唔阿張生阿好咯，我唔捌綁嘅我真係。It also depends on time。特別我。For example，就是紅甲波，所以let's say 一個紅過身了是波still 活過，了波困，伊紅有特時來講話，喺呢度比較緊。所以唔是講假如講話，就是隔了排行頭。It depends on situation。韓講咩？冇，嗰啲我唔知，我講過無，我忘掉我嘅媽。miscarry 了嘅 fetus 嚟做啊！我成日你不講嘅，就把別記咗講啊！七月15嘅事啦，了
伊就我就放着我开出我的厝的auto gate啦，我看到一个查甫囡仔，大我的小弟淡薄的。了，伊想到 model 的，伊的脚趾真济迄个 muscle 的。哎呦，了，sorry，我就问伊，我甲伊讲个红毛话咯，我讲 dude what the fuck man what are you doing why are you stealing my brother's jeans？ 了，伊就话过来甲我讲，伊的面像我的小弟的面啊，伊甲我讲姐啊，我下底冇衫着啊。我唔知做咩事，伊甲我讲好话。我是潮州人、福建人来嘛，我唔知做咩事有人有做咩事，伊甲我讲讲好话，讲好话。了，我甲我的妈讲 ，immediately 我甲妈讲，我的妈喊伊话，我甲我讲，伊喊伊去买衫，互迄个囡仔叫。Oh my god! So they before， tapi 你知唔知 about 你買 miscarriage？ 知，我真正係唔知。我的小弟啊，三四歲時伊會吹過我小弟佚佗的。我小弟會甲伊講，會甲我人講啊，I play with 哥哥 upstairs whatever。安尼款。了，你是哥哥是姐姐？哥哥 scan 掉了like 5 months 啊。了伊問題是伊即個 fetus 是 twins 來哦，是一隻。twins 是 parasite 來的 ，so the 迄個了 the remaining fetus 未 survive 了啊。伊係落嘅。I see，啊無伊未 survive 咧 ，because of 伊定個掉個另外一個。so 伊係冇 develop 上。無 fully develop 嘅。特別唔知伊會對嚟吹咯，因為我冇白嘅數嘛。Means is suppose 是教你下面 twins。伊迄隻 fetus 是 twins 來。So twins 是兩個大波，嗰是兩個查甫，嗰是兩個大波。一個大波，特別伊個一邊嘅 twins 是無 form 嘅。無 form 嘅。that means 伊 split 嘅時啊。伊 split 嘅時 split 就一個是好嘅，一個是歹嘅。做好嘅嗰間就是你小弟。好嘅迄款是嚟隨我偷衫咯。你迄個查甫。查甫嚟。冇查甫本。因為頭先都講，只 first 都是講是 sister 嘛，咧，所以都講你小弟是甲 brother。冇，唔是 sister，我冇講到 sister。我聽 sister， 我聽 sister，都講走了係 sister，頂擺伊看係咪 miscarriage 係 sister。fetus，我聽到 sister。唔使講了袂咧係。我怎麼冇聽過喎？冇聽過。阿韓有講過。是哦。你有講過我聽我冇記。這個是 library 嚟㗎。library 豆嘅 library 都唔知啊。即係都一本冊呢個路嘢，就叫幾咯。豆嘅唔是，豆嘅是我係 database 嚟嘅。乜同我是 Lulu 啦 ，OK， 我有聊嘅 ，OK。有聊的 Lulu 嚟，聊 Lulu。聊 Lulu。誒，了阿韓，你看到的是你還是幾歲？你小弟，係你死期咧小弟幾歲？迄時啊，迄時我21歲啊咯。你係小弟？我21歲，迄個囡仔才18歲哦。迄個 fetus 18歲哦。特別大漢，你看到是大漢咧，你看到伊面差唔多，甲你像甲你小弟淡薄嘅。伊關過我係小弟淡薄。哇！你看到迄個韓國隻硬嘅迄出戲，死啊！Along with the Gods。我只能講好看，我冇看。冇看過啊，讓人去看咯。有看了。叫咩名啊 ？Along with the Gods。Along with the Gods。應該咁講。這是韓國人嘅 belief 嚟。韓國人嘅 belief，你看佢而家一佢哋地經真係水嘅咯，即係韓國人嘅 belief 嚟。你死了，你報房整啦，你就要過7年關。你就要過7年關，7年關一直會窒。你講你古仔我講嘅片話，你係嘅人哦。有啊。
然後睇要切嚟，就是講伊去 review 到啲個記性，哇！就估咗伊試整伊做過嘅物件，嗰個第一嘅昂是會知咗。伊就講，你講你無嘛嗬？我學你知，1993年7月27號，暗暝7:15分，你做。你講過係咩物件啊？伊上面伊放 screen 嚟看嘅，伊看到伊估咗做嘅物件。哦。screen 是 Samsung 嘅，冇 LG 嘅。LG Plus 嘅 LED 嚟。到幾多咩？我落 off 我跌到啲嚟，我係啲嚟。哦，你記係咪啦？我係 Skype 伊咪用 Skype，佢變咗用 Skype。哦，OK，我 Skype 咯。咩？伊咪Skype 咯。我冇 Skype 啊，即係 Office 嘅電腦啊，咪用 Skype 啊，冇 install。你用咩？咪咁樣樣。然後伊講嗰實質是講，佢哋講一波嘅 topic。哦，對。對。一波就係嚇？特別一波唔係就好正哦。哦，是咧。topic 呢？第四 topic。呀，一波有正。但我講個 dream 掉。特別我唔知做咩數起嚟，見到嘅愛除話，因為我甲伊無演嘛，嗰啲伊無除我甲來解佚佗嘛。哦，都是伊會知嘛，伊唔除都除係咪啊？哎呀，嗰啲伊除我兄弟啊嘛。伊本愛除你嘅嘛，伊干那除了嘛，我看了嘛。老師講一句，因為這是知嘛，所以應該是伊需要物件。伊驚到嘅。你知做咩事？因為我人因為伊是細漢囡仔囝，我人擺糖了，我人無擺衫互伊，我人擺囡仔囝衫互伊。哦，你穿嘅衫，你要穿衫哦，對那是。伊 topless 特別要穿長褲。哦。所以我看到伊家姐。哦。我這數就好似佢喎，喂，原來我唔捌嗬。意思就我一人講了嚇，當今你乜嘅佢係情人講啦，當今。就叫佢係情人講，是秘密了。因為我本時候講，我時候講唔是秘密，所以我冇講，我冇去講啦。因為我就細漢嘅時候，我嘛甲我講，我係指教我係過嘅動物啦，佢拍掉一間咯，就係哦。哦。because 無類嘛，你成定咪無類嘛，拍掉咧。伊甲我講，我真細漢伊甲我講嗰陣，是落來無教，我無教我姊講，無教我哥講，無教我厝人講，因為我想講我嘛會甲人講嘛，我嘛冇講。了迄時我係爸過世了吼，了我爸過世了，了迄個西港人就問咯，就問講玫瑰囝咪咪啊，玫瑰嚟囝咪咪，了伊問我嘛是，伊問我姊，了我姊講嘛是往時看咯，我講無姊，佫有誒啊。我講有啊，有一間的嗎？我講無啦，我時間啊。有我講你會頭前一間拍掉了誒，了我只講無啦，唔捌聽媽媽講過，了叫我媽來了咯。我媽講是咯，有一間。嚇？原來是我一人知了啫哦。我唔知，伊無講我知，無講我高聽，無講我少聽啊。唔知咧。OK，一問題是拍掉嘅囝是幾來啊？對嘅。哦。所以死了本就被講出來。哦。睇到水嘅未走嘅。你嗰陣時講你唔，特別冇可能唔知啦，嗬？你就知。冇講我唔知，我就是好彩我知咯，是我嘛無啲，我嘛冇答講時間啦，個電話唔知發生咩事呢。哦。Usually 人落驚嘅or accidentally miscarry 係咪㗎咧 ？Usually the mother 伊拉咪講嘅。It's psychology is something that maybe is an embarrassment, maybe it is a shame, maybe it is regret. So usually 伊拉冇講嘅。tapi all these things 佢哋有算嘅。哦。未走嘅。tapi 你在人結拜企驚咪個人冇算哦。Because 我講嘅是要每嘢企驚冇就。企驚有錢最好款嘅，係無？有但係企驚就是人上加人會驚啦。然後我講，哎呀，我想你來企驚啦，係你無算嘅。
水诶都是都会用红线诶，哈哈哈对，迄个都是袂走诶，哈，迄个就是水啊。我叫我讲诶，伊人看望起来是伊 confirmation 是甲伊讲伊规个惊，规个查啊，伊是讲 OK， 这是对毋对？有3个后生，2个查啊会毋对，啊4个查啊一个客惊诶，哈对，准准诶。伊甲你讲，个客惊嘛，甲你讲啊。都講出咯。哦，客驚講得出。OK， 上個嚟 generation，人suka 講，哎呀，叫你嚟做 God sister 啊，叫你嚟做 God brother，佢哋咁樣唔嚇。你對用紅線。這是樣乜做，樣有嚇特別擺對對。然後I 跌都會會，是唔是？唔是跌會，呢度是一條紅線。OK， 當呢個正式一個仲會講個播唱鬼個是我鳥來，我鳥。背講個。嚇，來講我鳥。哆來咪你講。哦，哆來咪嚇 ，OK，sorry 嚇，對嚟啊 ，OK。OK， 這裡是 last week 發生嘅事嚟嘅。啊 ，last few weeks 呢 ？last week 呢？哦 ，OK。嗰個因為我先至我出門嘛。啊。So 我 last week I think 是執笠嘅事，就人等人是正過執笠啊。總之是。Sunday night 半暝我2-3點我到 Malaysia 咯，所以我過去駕車，我換車對我嘅厝嘛。And then because 我因老甲我白去咧，我嘅厝我個隨一間房間互伊啊，我厝正細間啊，所以我隨一間 Airbnb 到底我嘅厝樓頂互伊咯。你迄間厝咧，較早我捌睡互我 friend 住嘅。And then 伊住啊，然後我 feel 到我 friend 住時，我 feel 到 OK 啦，然後我嘛睡互伊住啊。結果伊甲我講 the next day 是講我規暝未困，我還沒數。伊講真亂，我還沒物件亂。伊講我困了，我目睭冚咧，伊個互我看到嘰哩嘅物件了。所以規暝伊講未困了。OK， 我苗見我未困了，我有甲迄個厝嘅人講，厝主講我講，你房間你厝你較注意淡薄，伊是 studio house， 我講你較注意淡薄咯，有遐尼物件咯。伊講安尼伊講係 OK 啦，然後單節是伊到啲往到 KL 嘛，然後我個叫我 husband 載伊轉來檳城嘛，所以伊有落來伊來我厝坐者先嘅，然後佢走，伊走我厝嘛，剩我一人，我個實做 housekeeping 嘅嗬，我做 housekeeping 時，我感覺到一個人徛了看我做咩咗。係了，我買幫你記你先，係了嗬，迄陣時差不多是下晡嘅時間呢，因為真正 strongly feel 到有一個人徛了看我啲做咩。係啦，我每時吼，我死了，伊若是徛規日咧，我嘛是徛到暗暝看了，我困我嘛未困。係啦，加一個差不多6-7點了，我個 feel 到迄個人碰見魚啊，無魚啊。And then 我個 call 我 husband 嘛講，你 father 迄個物件毋是倒迄個厝內，是人外口帶轉來 because 人半暝到嘛。人外口帶轉來，了你 father 落來，人為時放了我厝，你袂記帶轉去。係啦，總之。係啦，後尾伊差6-7點就走啊，所以好彩啦，無咪啦，伊無，伊 just 徛看咯，誒，可能伊無聊聊嘅，安尼可能咯。啊，攏大媽講做夢嘛，對夢對人嘛。我毋知捌學過我誒媽的個事，一個夢着有一暝，一個夢着一個查某了，伊在樓骹叫伊查某穿嘅衫是，你知定到人70應該是50-60年代時有請媽姐嘛？對，講迄個人穿嘅衫，上迄個查某嘅衫，媽姐衫白色嘅衫，白色衫啦，黑色褲，黑色褲，伊是穿褲呢，然後伊有黑色嘅白色嘅背，伊看甲真正清楚嘅，然後馬邊拍咧，拍頭針。頭針無馬邊路邊馬邊有可能查某囡仔可能，伊直直叫伊來啦，你落來啦，你落來，可能叫伊規暝，你就係未困咯。夢咗啦。伊個 feel 到真係佢呢，因為伊真正清楚唔是夢來，所以走去問人講咯。伊個走去問人講，人講個講，好彩你無對去，你若昨暝對去，你袂請了誒。迄個人咧，甲你有緣呢。但你走誒迄一日，你死去迄一日，伊過會來帶你誒。迄個人會來帶你，直直來帶你誒，你莫對去就對了。你看咯，伊講夢甲真清楚，所以我人教台灣嘛，一到你若是暗暝閣看到迄物件，你倒人你莫對伊去，你個 remind 你家己。
你看咯。哦。有大咧都是爱硬硬拖落去嘅。拖落啊你。有大咧都是，迄個人過世了嘅時，到底把啲世界真啊健康哦，伊人活嘅時，伊人 always 有人服侍嘅。服侍嚇。所以伊人 just 無人所來傳。會吹盤啊。你會唔管鏡來傳喎。你人幫物件，你有幫家物件小拍喎。什麼是冇？小拍。你幫到物件了，你喺你物件甲你小拍。但係你啊，嗰隻啦，幫到，但係。唔是嗰隻啦，有當時就是一個狗特別真係惡嘅，啊無咧有當時就是。但係狗嚟假亂嚇，你特別會。有當時就是人嚟。in human form 啊，唔知喎，係咪數啊？係咪意思嘅？呢個是講呢個係小拍。我 just curious 看咯。哦，我是講係咪特別意思啊？我有知道，我幫有幾年到啦吧？有知道我 high school 嘅時，我幫小拍了，because 我係古仔我係 room 我係 bed next to the wall 嘛。小拍了嘅時，我跪嚟卡踏喺你邊，嘣起來我跪嚟卡我啫。浪費你踏邊啦都。OK， 咁啊，變成啦，แล้ว這禮拜我特別給你隻字傾啦，這禮拜是老椒阿龍、鮮椒、鵝肉，個有啲啲人別哆來咪阿韓豆嘅南西英國中，個有裝啊，走起來有啊，這個有啊，但係都摸大嘛，個有掛粒頭咯，個住住，我講下。我先叫咩？唔使走啊咩咯？我唔走，因為我哋都comment join 啊，唔係 join。Next topic join 啦，幾我哋。next topic join。OK， 咁啊正式啊，禮拜個到底嚟聽啦，希望但是講啷個幾有咩幾個數啊，bằng掉幾啊字出來啦，嗰時你俾講嘅啦，使佢講咩你講。禮拜再見，拜拜。拜拜。OK， 我愛困了，3點8字啊，上早了我這邊。要緊4月1號嗬，就6點整了 different。是咯，哎呦，看咩嘅？我幾哪幾年？我點先啊？我點先啊？4月1號我諗曉咯。OK， here 啊，新嘅 topic 啊 ，next topic。Hello，คุณเลี้ยงไหม 我唔見小安梅南西。嚟自梅南西。嚇，唔見梅南西。嚇會。我應該真正係人愛梅南西，佢講你人，一看到嘅是係咪唔見？所以我梅南西是你唔捌看過迄個人來講，特別迄個人假如講伊個是你會 feel 到嘅事咯。我 depend 有啊，有陣時會咯。哦，因為隔籬人成梅人講，喺梅南西，你梅南西。對。玩都甩啦。同埋打啦，就咪其實就 website 梅南西.com。我係直接隔籬人俾梅南西唔見嘅。梅南西.com 啊，或者。Let's submit the question。阿轉做出來。不是我做出來，你自己做出來，你做出來。你來啊，人梅魯啊，分咗下，分咗梅南西就得啦，梅南西。他們南西愛做medium了。啊，做 app 咯。做 app 啊，唔是冇自己咧，梅南西 app。梅南西。ลองกี่แม่คิดดาวน์โหลดมันอะไรเกี่ยวกับApp Store ดาวน์โหลดกันนะ App Store 呀แม่บอก Play Store แม่Play บ่ Google Play Play Store Google Play
available 啊。OK，哦，然後個啊，若是講啷被梅南西，後啷就被 subscribe 就整咗，就整就 subscribe 之類啊，呢個即係定住禮拜 episode 係 dance 名 YouTube 啦，定住禮拜別講。OK。